सुवर्णयात्पर्योनेर्भूत्या देवात् सवितोत्पुनः स्वच्छत्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः महागणाधिपतिदेवतायै नमो नमः। आनन्ददिव्यकर्पूर मङ्गलनीराजनं समर्पयामि। नीराजनानन्तरे शुद्ध आचमन्यं समर्पयामि। నువ్వే మాట్లాడు। గాలిగా కూర్చున్నాం కదమ్మా, ఏం కాదు। కొబ్బరికాయ కొంచెం నీళ్ళు చల్లండి। భూర్భువస్సవః భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్। మహాగణాధిపతిదేవతాयै నమో నమః। నారీకేళ ఫలనైవేద్యం సమర్పయామి। ప్రాణ అపాన వ్యాన ఉదాన సమానాయ స్వాహా। मध्ये मध्ये पानीयं समर्पयामि। अमृतापितानमसि पूर्वापोषणमुत्तरापोषणमस्तं पादं प्रक्षालयामि। शुद्ध आचमनीयं समर्पयामि। नमस्कारं చేసుకోండి గణపతికి। वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभां निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ॐ अर्चतः प्रार्चतः प्रियमेधासो अर्चत अर्चन्त पुत्रकः उत परन्ना दृष्टमर्चत अर्चतः प्रार्चत। అబ్బాయికున్న ఈయనకున్న ఆయన अर्चतः प्रार्चतः प्रियमेधासो अर्चत अर्चन्त पुत्रकः उत परन्ना दृष्टमर्चत अर्चतः ప్రార్చత। మా బట్టలు తీసుకోమ్మా। ఆహా, మాకేం అవసరం లేదు, బట్టలు తీసుకోండి। అబ్బాయికి పెట్టే బట్టలు ఏవి, వాళ్ళ అన్న వదిన పెట్టే బట్టలు ఇవేనమ్మా? మామ ఇవి అబ్బాయివా? వాళ్ళకి దీనక ఒకటా రెండా? గుడితో తమలపాకుతో లేదు। ఇద్దరు పట్టుకోండి ఇట్లా। కొంచెం ఈ పక్కకు జరపరాదు, కొంచెం పక్కకు జరపరాదు। ఓం యువం వస్త్రాని పీవసా వసారే యవోరస్తుద్రాహమంతవోహ సర్గా అవాతిరతమృతాని విశ్వారుతేన మిత్రావరుణా సచేదే।